ދެން މި ބަލާލަނީ ވަރކްސް ކޯޕަރޭޝަނާ ހަވާލުކޮށްފައިވާ 14 ރަށުގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށް އެ ކޯޕަރޭޝަނުން ވިދާޅުވި ޚަބަރަށް. އަދި މިހާރު އެ ކޯޕަރޭޝަނާ ހަވާލުކޮށްފައިވާ ރަށްތަކަކީ ދެވަނަ ފަހަރަށް ބަނދަރު ހަދާ ރަށްތައް ކަމަށް ހައުސިން މިނިސްޓްރީން ވިދާޅުވޭ. 33 ރަށެއްގެ ބަނދަރު ހެދުމުގެ މަޝްރޫޢުގެ ދަށުން 14 ރަށެއްގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް ވަރކްސް ކޯޕަރޭޝަނަށް ސަރުކާރުން ވަނީ ހަވާލު ކުރައްވާފަ. އަދި 10 ރަށެއްގެ ނަރުދަމާގެ މަސައްކަތާ ނުވަ ރަށެއްގަ ފެނުގެ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތް ވަނީ ހަވާލު ކުރައްވާފަ. މި މަސައްކަތް ކުރިއަށްދާ ބައެއް ރަށްތަކުގެ މައުލޫމާތު މިއަދު ވަނީ ހާމަކުރައްވާފަ. މި މަސައްކަތް ކުރިއަށްދާ ރަށްތަކަށް ބަލާއިރު، ނޫނު ކުޑަފަރީގަ ބަނދަރު ހެދުމުގެ މަސައްކަތް ވަނީ ފަށާފަ. އަދި ނޫނު މިލަދޫގަ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތް މިހާރު ފަށާގެން ކުރިއަށްދާއިރު، ހާ ދާލް ކުރިނބީގަ ހެދުމަށް ހަމަޖެހިފައިވާ ބަނދަރުގެ މަސައްކަތް ފެށުމަށް ސަރވޭކޮށް ނިންމާ މިމަހުގެ 22ގަ އަމަލީ މަސައްކަތް ފެށޭނެ ކަމަށް ވަރކްސް ކޯޕަރޭޝަނުން މައުލޫމާތު ދެއްވި. ހާ ދާލް ނެއްލާދޫއާ ރާފައިނުގަވެސް ބަނދަރު ހެދުމުގެ އަމަލީ މަސައްކަތް މިމަހުގެ 28ގަ ފެށޭނެ ކަމަށް އެފަރާތުން މައުލޫމާތު ދެއްވާ. އައްޑުއަތޮޅު ހިތަދޫގަވެސް ބަނދަރު ހެދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މީގެ އިތުރުން ހުޅުމީދޫގަ ހެދުމަށް ހަމަޖެހިފައިވާ ބަނދަރުގެ މަސައްކަތަށް ބޭނުންވާ ސާމާނު އެރަށަށް ގެންދިޔުމުގެ މަގުމަތީގަ ވާކަމަށް ވަރކްސް ކޯޕަރޭޝަނުން ވިދާޅުވޭ. މިކަމާ ގުޅޭގޮތުން މިއަދު ބޭއްވި ނިއުސް ކޮންފަރެންސްގަ ހައުސިން އެންޑް އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު ޝަރީފް ވިދާޅުވީ، މީ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ކޮންޓްރެކްޓަރު ޚަރަދު ކުރައްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކެއް ކަމަށް. މީގެ ތެރެއިން ސަރުކާރުން މިއަހަރު ޕޭކުރާން މި އެބޭފުޅުންނަށް ދޭނީ ހަމަ ގާތްގަނޑަކަށް 5% ހަރަދު. ދެން އެއީ އިންޓްރެސްޓަށް އަރާ އަދަދެއް. ދެން އެގޮތުން މިއަހަރު މި ކޮންޓްރެކްޓަރ ފައިނޭންސިން އުސޫލުން ކުރިއަށް ގެންދަން ހުރި ބަނދަރުތަކަށް ސަރުކާރުން 69 މިލިއަން ރުފިޔާ ގާތްގަނޑަކަށް ހަރަދު ކުރާނެ. މިހާރު ވަރކްސް ކޯޕަރޭޝަނާ ބަނދަރު ހެދުމަށް ހަވާލުކޮށްފައިވާ ރަށްތަކުގެ ތެރެއިން ގިނަ ރަށްރަށަކީ ދެވަނަ ފަހަރަށް ބަނދަރު ހަދާ ރަށްރަށްކަން ޑޮކްޓަރ ޝަރީފް ފާހަގަކުރެއްވި. އެގޮތުން މި ރަށްރަށުގަ ބަނދަރު ހަދަނީ 30 އަހަރުގެ މުއްދަތަށް ހަލާކުނުވެ ހިފަހައްޓާފަދަ ޑިޒައިން ލައިފަކަށް ބަލައިގެން ކަމަށްވެސް ޑޮކްޓަރ ޝަރީފް ވިދާޅުވި. ދެން ބަނދަރު ހެދުމަށް ވަރކްސް ކޯޕަރޭޝަނާ ހަވާލުކުރައްވާފައިވާ އިތުރު ރަށްރަށަކީ ނޫނު ވެލިދޫ، ށަވިޔަނި ފޯކައިދޫ، ނޫނު ހޮޅުދޫ، ޅަވިޔަނި ކުރެންދޫ، ޅަވިޔަނި ނައިފަރު އަދި ސީނު މަރަދޫފޭދޫ. ވަރކްސް ކޯޕަރޭޝަނާ ހަވާލުކުރައްވާފައިވާ ރަށްރަށުގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިންމާލާނެ ކަމަށް އެފަރާތުން ވިދާޅުވި. އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އިތުރު ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލާނަން.